އަޅުގަނޑު ހިތަށް އަރާ އިނގޭތޯ މި ތިން ބޭފުޅުން މިތަނުގަ ތިއްބެވިއިރުގަ މި ތަފާތު ތިން އިދާރާއެއް ނޫނީ ތިން ތަނެއް ރެޕްރެޒެންޓް ކުރައްވާ ތިން ބޭފުޅުން. ރައްޔިތުންނަށް ހަމަ މި ފޯރުކޮށްދެނީ އެއްކަމެކޭ، ގެދޮރުވެރިކުރުމުގެ ކަންތައްތަކުގަ އެހެންނޫންތޯ، ބިން ދޫކުރުން ކަމަށް ވިޔަސް، ރައްކާކުރެވިފަ ހުރި ފައިސާ ދޫކުރުން ކަމަށް ވިޔަސް، އަދި ދެން ބާކީ ދައްކަން ޖެހޭ ފައިސާ ދައްކާ ފަރާތް ކަމުގަ ވިޔަސް، ރައްޔިތުން މި ޚިދްމަތް ލިބިގަތުމަށްޓަކާ ނޫނީ ރައްޔިތުންގެ ތެރެއިން ފްލެޓެއް ގަންނަން ބޭނުންވާ ފަރާތެއް ހަމަ މި ތިން އިދާރާ ތިން އޮފީހަށް ދާން ޖެހޭނެތޯ؟ ތިބޭފުޅުން އެއް އިދާރާ އަނެއް އިދާރާ ކިހާވަރަކަށް ގުޅިފަ ހުރިތޯ؟ މީގެ ތެރެއިން މިސާލަކަށް ސޯޝަލް ހައުސިން ސްކީމްގެ ތެރެއިން ތަނެއް ލިބިވަޑައިގެންފި ކަމަށް ވެއްޖެއްޔާ، ގުރުއަތަކުން ހޮވިއްޖެ ކަމަށް ވެއްޖެ ފައިނޭންސް ކުރުމުގަ ދެން އެބޭފުޅުން އަމަލު ކުރަން ޖެހޭނީ ހަމަ މި ކޮންމެ އިދާރާއަކަށް ގޮސްގެންތޯ؟ ކޮން ގޮތަކަށްތޯ ތިބޭފުޅުން އެކަން ކުރިޔަށް ގެންދަވާނީ؟ މި އަޅުގަނޑު މި ދަންނަވާފާނެ އިނގޭތޯ. އަޅުގަނޑުމެންގެ މި ސްކީމް ބައްޓަން ކޮށްފަ މި އޮތީ ހަމަ، މިހާރު އެނގިވަޑައިގަންނަވާނެ މި ނޫސްތަކުން ވެސް ހަމަ ގިނަ މީހުންނަށް އަޅުގަނޑު މި ސްކީމަށް މިހާރު ބޭންކް އޮފް މޯލްޑިވްސް އަނެއް ޖޮއިން ކުރައްވާފަ އޮތީ. އެހެން އެއީ ފައިނޭންސަރެއްގެ ހައިސިއްޔަތުން އެމީހުން މި ސްކީމަށް އެންޑޯސް ކުރައްވާފަ އޮތީ. އެހެންވީމަ އަދި މި ގެންދަނީ އަދި އަޅުގަނޑުމެން ހަމަ އެޗްޑީއެފްސީ އަދި އެހެން ބޭންކްތަކާ ހަމަ މަޝްވަރާ ކުރަމުން. އެހެންވީމަ ވަކި ބޭންކެއް ޕްރިފަރ ކުރައްވާ ބޭފުޅުން އެ ބޭންކަށް ގޮސް ލޯންސް ހަމަޖެއްސޭނީ އެމޭރުމުން އެކަން ކޮށްގެން. އެހެންވީމަ އަޅުގަނޑު މި ބައްޓަން މި ކުރަނީ ހަމަ މީހަކު ލޯނު ނަގަން ހަމަ ކުރަން ޖެހޭނެ ހަމަ ކަމަކީ އަޅުގަނޑުމެންގެ ސްކީމްގެ ދަށުން ބަލައިގަންނަ ކަމަށް ވަންޏާމު އެމީހެއްގެ އެކައުންޓުގަ ހުރި ފައިސާ އެމީހަކަށް އެނގޭނެ ނުވަތަ ބައްލަވާލައްވަން ޖެހިވަޑައިގަންނަވާނެ. އެއާ އެއްކޮށް ބޭންކަށް ވަޑައިގަތީމަ ނުވަތަ އެޗްޑީއެފްސީއަށް ނުވަތަ އެހެނިހެން ބޭންކަކަށް ވަޑައިގަތީމަ ހަމަ ލޯނު ކަންތައް ހަމަޖެހިގެން ދާނެ އެބޭފުޅުންނަށް އެ ނިސްބަތުން. އެހެންވީމަ އަޅުގަނޑުމެންގެ ފަރާތުން މިސާލަކަށް މި ފްލެޓެއް އެލޮކޭޓް ވެއްޖެއްޔާ އަޅުގަނޑުމެންނާ ދިމާލަކަށް އަންނާކަށް ނުޖެހޭނެ، ދާން ޖެހޭނެ ހަމަ އެ ފައިނޭންސިން އިންސްޓިޓިއުޝަނަކާ ދިމާލަށް. އެހެން އޭގަ މި ރައްޔިތުން ހަމަ ފަސޭހަ އިންތިޒާމްތަކެއް ހަމަޖެހިފަ މި ދެއްތޯ؟ އަޅުގަނޑު މީގަ ހަމަ އިތުރުކޮށްލަން ބޭނުން ހަގީގަތުގަ ދެންމެ މަނިކު ފާހަގަކުރެއްވި މީގަ މިސާލަކަށް ޑިވެލޮޕަރެއް އައިސް އެޗްޑީސީއާ އެއްކޮށް އެގްރިމެންޓް ހެދިގެން ބިން ޑިވެލޮޕަރެއް ދޫކުރުމާ އެއްކޮށް ޑިވެލޮޕަރ މަސައްކަތް ކުރޭ ޑިވެލޮޕް ކުރާ ތަނެއް ސެލް ކުރުމަށްޓަކާ. ދެންމެ ޝަފީގު ފާހަގަކުރެއްވި އަޅުގަނޑު ހީވަނީ ރާއްޖޭގެ މި ހައުސިން މާކެޓް ޑިވެލޮޕް ކުރުމުގަ އެޗްޑީއެފްސީގެ ރޯލް ހަގީގަތުގަ ހަމަ ވަރަށް ވެސް ފުޅާކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. އެ ފުޅާވެގެން އައިއިރު ހަގީގަތުގަ އެޗްޑީއެފްސީއާ އެޗްޑީސީއާ އެއްކޮށް މަސައްކަތް ކުރެވި ވަކި މޮޑެލްސްތަކެއް މިއޮތީ މީގަ މި ގާއިމް ކުރެވިފަ. ނޫނިޔާ ސަކްސެސްފުލް ސްޓޯރީއެއް އަޅުގަނޑަށް ހީވަނީ މިހާތަނަށް އެބައޮތް ކަންނޭނގެ. އޭގެ ތެރޭގަ ދެންމެ ފާހަގަކުރެއްވި ބައެއްކަހަލަ ޕްރޮޖެކްޓްތައް މީގަ އެބަ ހިމެނޭ. އަޅުގަނޑު ހީވަނީ ހަމަ ކޮންމެ ޕްރޮޖެކްޓް، ފަހު ޕްރޮޖެކްޓެއް އަޅުގަނޑުމެންނަށް އެބަ އިއުލާން ކުރެވިގެން އާދޭ. އިއުލާން ކުރެވިގެން މި އަންނައިރު އަޅުގަނޑުމެންނަށް ފާހަގަވެގެން މި އަންނަ ކަމަކީ ޕްރޮޖެކްޓް ލޯންޗް ކުރުމާ އެއްކޮށް މި ފައިނޭންސް ކުރައްވާނެ ފަރާތްތަކެއް އެ ޑިވެލޮޕަރ އެބަ ކަނޑައަޅުއްވާ. ނޫނިޔާ ފައިނޭންސިން ޕާޓްނާއަކީ އާންމު ގޮތެއްގަ އެޗްޑީއެފްސީ އެބަ ފާހަގަވެގެން އާދޭ ވަރަށް ފުޅާ ދާއިރާއެއްގެ ރޯލް ކުޅުއްވާ ފަރާތެއް. ޑިވެލޮޕަރއާ ހަމަޔަށް މި ހައުސިން ޔުނިޓެއް ބޭނުންވެވަޑައިގަންނަވާ ފަރާތަކަށް އެބައޮތް ކަންނޭނގެ މި އޭގެ ލޯންގެ ކްރައިޓީރިއާއާ ދެން ހުރި ކަންތަކެއް އެޗްޑީއެފްސީއާ އެއްކޮށް މަސައްކަތް ކުރަން. ދެން މީގެ އެންމެ ފުރަތަމަ ވެސް އިނިޝިއަލީ ބައްލަވަން ޖެހޭ އެއްކަން ކަންނޭނގެ ކިހިނެއްކަން ޑައުން ޕޭމަންޓް ނޫނިޔާ 20% ރައިސް ކުރަން. 20% ރައިސް ކުރުމަށްޓަކާ އޮތް ދައްޗެއްކަމަށް އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އޮތް ދައްޗެއް މިހާރު ވަރަށް ބޮޑަށް އެކަމުގެ ލުއިފަސޭހަތަކެއް ޕެންޝަން ފަންޑުން މި ގެންނެވުނު ބަދަލުތަކާ އެއްކޮށް އޭގެން އެބަ ލިބޭ. އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވަނީ މަސައްކަތްތެރި ޒުވާނުންނަށް މަސައްކަތްތެރި ފަރާތްތަކަށް މިހާތަނަށް ވެސް ހަމަ ސޭވިން ހެބިޓެއް މި އަނެއްހެން ދަންނަވަންޏާ މީގެ މި އެންމެ އެޕީލިން ގޮތަކަށް ނޫން ކަންނޭނގެ އޮތީކީ. އެހެންނަމަވެސް ޕެންޝަން ގާނޫނުގެ ތެރެއިން އެކަން ވަރަށް ރަނގަޅަށް އެބަ ކުރެވޭ ކަންނޭނގެ. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މިހާރު މަސައްކަތް ކުރައްވާ ފަރާތްތަކުން ފިއުޗާއަށް ސޭވް ކުރާނެ ރީޒަންތަކެއް އެބަ ފެނޭ ކަންނޭނގެ. ހާއްސަކޮށް ޒުވާނުން. އެއީ މާދަމާ އަޅުގަނޑުމެންނަށް ހައުސިން ޔުނިޓްތަކެއް ލިބޭނެ ކަމުގެ ފޮނި އުއްމީދުތައް އެބަ ފެނޭ. ނޫނިޔާ އުއްމީދު އެބަ ކުރެވޭ. އެއީ ހައުސިން ޔުނިޓްތައް ހަމަ އެކި އެކި ކޮލިޓީގެ އެކި ގޮތްގޮތަށް އެބަޔަކު އެ ބޭނުންވާ ފަދަ ގޮތަކަށް އެ ބޭނުންވާ ފީޗާސްތަކަކާ އެއްކޮށް އެ އޮޕްޝަންތައް މާކެޓުގަ މިހާރު އެބަ އެވެއިލެބަލް. އެ މާކެޓުގަ އެވެއިލެބަލް ވުމާ އެއްކޮށް ބޭންކްތަކުން އެބަ ލޯން އެބަ ދޫކުރެވޭ ފަސޭހަކަމާ އެއްކޮށް ފަސޭހަކޮށް އެކަން ކުރެވޭނެ އިންތިޒާމްތައް. ދެން މިދަންނަވާ ޑައުން ޕޭމަންޓުގެ މައްސަލައިގަ ޕެންޝަން އޮފީހުން ޕެންޝަން ގާނޫނުގެ ތެރެއިން އެ ކުރެވޭ މަސައްކަތުގެ ތެރެއިން މި ގެނެވުނު ހައްލަކީ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ހައުސިން މާކެޓަށް ވަރަށް ބޮޑެތި ހެޔޮ ބަދަލުތަކެއް ގެނުވާނެ ކަމަށް. އަދި އެއާއެއްކޮށް ވަރަށް ގިނަ ފަރާތްތަކަށް މީގެން ލުއިފަސޭހަކޮށް ދިމާވެ، ހައުސިން ނޫނީ ގެދޮރުވެރި ކުރުމުގެ ފުރުސަތުތައް އޭގެން ލިބިގެން އަންނާނެ ކަމަށް. އަދިވެސް އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމަޔަށް މިކަމާ ގުޅުން ހުރި އިތުރު މައުލޫމާތުތަކެއް ހިއްސާކުރަމުން ގެންދާނަން. ގެދޮރުވެރި ކުރުމުގެ ސިޔާސަތުގެ ދަށުން މި ހިންގޭ އެކި އެކި މަޝްރޫއުތަކާ އަދި ހަމަ މި މަޝްރޫއުތަކަށް ފައިނޭންސް ކުރުމުގަ ރައްޔިތުންނަށް އެބޭފުޅުން މިހާރު ބައްޓަން ކުރައްވާފައިވާ އެކި އެކި އުސޫލުތަކުގެ ތެރެއިން ލިބިގެންދާނެ ފަސޭހަތަކާ ގުޅޭގޮތުން ކުރިއަށްވެސް ވާހަކަތަކެއް އެބަހުރި. ދުރަށް ވަޑައިނުގެން އަޅުގަނޑުމެންނާ މަޑުކޮށްލައްވާތި. އަދި އެއްފަހަރު ގެދޮރުވެރިކުރުމުގެ ފުރުސަތުތައް. މި ޕެނަލް ޑިސްކަޝަން ބައްލަވާ ހުރިހާ ފަރާތްތަކަށް ވެސް މަރުޙަބާ ދަންނަވަން. އަދި ކުރިން އަޅުގަނޑުމެން މި ބްރޭކަށް ދިޔުމުގެ ކުރިން މި ދެއްކި ވާހަކަތަކުގެ ތެރޭގަ ވަރަށް ބޮޑަށް ސެމަން ފާހަގަކުރެއްވި 20%ގެ ވާހަކަ. އެހެންތޯ މި ޑައުން ޕޭމަންޓްގެ ގޮތުގަ މި ދައްކަވަން ޖެހިވަޑައިގަންނަވާ ފައިސާ. އަޅުގަނޑު ހިތަށް އެރި ޕެންޝަން ފަންޑަކީ އަދި ވަރަށް ހަގީގަތަށް ދަންނަވާ ކަމަށް ވެއްޖެ ހަމަ ވަރަށް ޅަ ފަންޑެކޭ. ކުރީގަ މި ފާހަގަކުރެއްވި ގޮތަށް ގާތްގަނޑަކަށް 7 އަހަރު އަދި އެހެންތޯ މި ފަންޑު އުފެދިގެން ރަސްމީ ގޮތެއްގަ ހިނގަމުން ދާތާ މިވީ. ދެން ޅަ އުމުރެއްގަ ފަންޑަށް ކޮންޓްރިބިއުޓް ކުރަން ފަށައިފިއްޔާ ހަމަގައިމުވެސް ދޮށީ އުމުރަކާ ހަމަޔަށް ދާއިރުގަ އެކަށީގެންވާ މިންވަރެއްގެ އެއްޗެއް ރައްކާކުރެވޭނެ. އެހެންނަމަވެސް 7 އަހަރުގެ މުއްދަތުގެ ތެރޭގަ އަދި ކިތަންމެ ދޮށީ އުމުރުވެސް ޅަ އުމުރެއްގަ ބައިވެރިކަމުގަވެސް އެކަށީގެންވާ އެއްޗެއް އަދި ރައްކާކުރެވިފަ ގިނަ ބޭފުޅުންގެ ނޯންނާނެ. ގާތްގަނޑަކަށް މި 20% އަދާކުރަން ބަލާއިރުގަ ކިހާވަރެއްގެ ލުޔަކަށް ވެގެން ދާނެތޯ ތިބޭފުޅުން މި މިހާރު ތި އެކަށައެޅުއްވި އުސޫލު ކިހާވަރެއްގެ ޕޮޕިއުލޭޝަނަކަށް މި ހިތްހަމަޖެހޭ އުސޫލަކަށް ވެގެން ދާނެތޯ؟ މި އަނެއްހެން ދެން ތި ސުވާލު އަނެއްހެން ޖަވާބު އަރުވާ ކަމަށް ވަންޏާ މި ހައުސިން މާކެޓުގަ ސާމިން ވިދާޅުވިހެން މި ތަފާތު ރޭންޖްތަކުގަ މި ހައުސިން މި އަންނަނީ. އެހެންވީމަ 20% އެކި ރޭންޖުގަ ތަފާތުކޮށް ފެންނާނެ. ދެން ސޯޝަލް ހައުސިން މިސާލަކަށް 1.5 ނުވަތަ 2 މިލިއަނާ ދޭތެރޭ ގުޅޭ ކަމަށް ވަންޏާމު އެ 3 ލައްކަ ނުވަތަ 4 ލައްކަ ރުފިޔާ ދޭތެރޭގަ މި އުޅެނީ. އެހެންވީމަ މި އަދަދު ވެސް ހަމަ އިންޑިވިޖުއަލީ ތިބި ހާހެއްހާ މީހުން މިހާރު ޕެންޝަން ފަންޑަށް ގުޅޭނެ. އިނގޭތޯ؟ ދެން އެކަން އަޅުގަނޑުމެން ދެނަހުރެގެން ވެސް މިހާރު އެކަން ވަކިވަކި ފަރުދުންނަށް ނުވާ ކަމަށް ވަންޏާމުން އާންމުކޮށް އެބަ ޕޫލް ވެސް ކުރެވޭ ގޮތަށް މިހާރު މިއޮތީ. އިނގޭތޯ؟ އެހެންވީމަ ޕެންޝަން ފަންޑުގަ ހުރި ވަކި ފަރުދުންގެ މި އެކައުންޓް ނުގުޅޭ ކަމަށް ވަންޏާމު ތިމާގެ މީހުން އާންމުކޮށް މި ހައުސިން ފައިނޭންސް އިންސްޓިޓިއުޝަންސްތަކުން އެބަ ބައްޕައަށް، މަންމައަށް ނުވަތަ ފިރިމީހާ، އަނބިމީހާ ނުވަތަ ދަރިންނަށް އެބަ ދޫކުރައްވާ. މިގޮތުން ޕޫލްކޮށްގެން ވެސް ނެންގެވޭނެ. އެ އަދަދު އަޅުގަނޑަކަށް އަނެއްހެން މިވަގުތު އަދަދެކޭ ދަންނަވާކަށް ނެތް. އެކަމަކު ވަރަށް ބޮޑު އަދަދެއް އޭގެ ތެރެއަށް ވަދެގެން އަންނާނެ. އެހެންވީމަ މިހާރު މިހާރަށް ބެއްޔަސް ވެސް މީ ވަރަށް ބޮޑު ފަސޭހައެއް މާކެޓަށް ލިބިގެން އަންނަ، ޕަބްލިކަށް ލިބިގެން އަންނަ. އެ ޕެންޝަން ފަންޑަށް އަނެއްކާ ކޮންޓްރިބިއުޓް ކުރުމަށް ވަރަށް ބޮޑު ހިތްވަރަކަށް ލިބޭނެ. އަނެއްކާ މީގެ އެއްގޮތަކީ ޕެންޝަން ފަންޑުގަ މިވަގުތު އެ ފައިސާ ނެތި އަނެއްހެން މި ހުންނަ މީހަކަށް އެބައޮތް ފުރުސަތު އެ އިންސްޓިޓިއުޝަނަކަށް ގޮއްސަ އެ މަދުވާ ބައެއް ފައިސާ ދައްކާފަ އެ 20% މިކޮޅުން އަނެއް ކޮލެޓަރަލައިޒް ކުރުމުގެ ފުރުސަތު ވެސް. އެހެންވީމަ އަޅުގަނޑަށް ހީވަނީ ވަކި އަދަދެއް ކަނޑައަޅާފަ މީގަ ދެންނެވުމަށް އިތުރަށް ހަމަ ވަރަށް ގިނަ ބަޔަކަށް މި ކުރިއަށް އޮތް ތާގަވެސް އަދި މިހާރު ވެސް މި ފައިދާ ލިބެމުން ދާނެހެން މީގަ. މީގެ މި ތަފްސީލަކަށް ވަޑައިގަންނަވަން އަޅުގަނޑު ހީވަނީ ޝަފީގް ހެންތޯ، ފައިނޭންސް ކުރައްވާ ފަރާތެއްގެ ހައިސިއްޔަތުން ތިބޭފުޅުން މީގެ ތެރޭގަ މި ވާހަކަ ދެއްކުނު ޕޮއިންޓަށް ބަލާއިރުގަ 20%ގެ ކަންތައް އެހެންތޯ އެންމެ ބޮޑު ކަމަކަށް މި އަބަދުވެސް ވެފަ އޮންނަނީ. އެހެންވީމަ 20% ހަމަކުރައްވަން ޕެންޝަން ފަންޑުން އެބޭފުޅުން މިހާރު ހަދާފަވާ ގަވާއިދުގެ ތެރޭގަ މިހިރަ އުސޫލުތަކާ އެއްކޮށް ސޯޝަލް ހައުސިން ކަމަށް ވެއްޖެއްޔާ ސޯޝަލް ހައުސިންއަކާ ދިމާލަށް ވަޑައިގަންނަވާ ބޭފުޅަކަށް ކޮން ފަސޭހަތަކެއް އިނާޔަތްތަކެއްތޯ މީގެ ތެރޭގަ ހުރީ؟ މި އަޅުގަނޑަށް ހީވަނީ ގިނަ ފަހަރަށް ސޯޝަލް ހައުސިން މި ކިޔަފަ މި އިންނަނީ އެ ސަރުކާރު ހިންގާ ސްކީމްތަކެއް. އަޅުގަނޑު ވެސް ބޮޑަށް ވިސްނުން މިހިރީ އެއީ އެންމެ އެއަށް ބޭނުން ޖެހިފަވާ މީހުންނަށް އަމާޒު ކުރެވޭ ހައުސިން ކަމަށް. ދެން އޭގެ ތެރޭގަ ލަގްޒަރީ ތަންތަން ވެސް މިހާރު އެބަ ހިމެނޭ. މީގަ އަޅުގަނޑަށް ހީވަނީ މިހާރު މި އަޅުގަނޑު ހުޅުމާލެ ބަލާލީމަސް ފެންނާނެ ދިރިއުޅުމުގެ ވައްޓަފާޅި ވަރަށް ބޮޑަށް ބަދަލުވެފަ. މި ހުޅުމާލެއަކީ މުޅި ތަފާތު މާހައުލެއް. އެހެން މި ހައުސިން މާކެޓާ މި ހައުސިންގެ މި އިކޮނޮމިކް އެކްޓިވިޓީއެއް ތަފާތުވެގެން އެބަ އާދޭ. އަޅުގަނޑަށް ހީވަނީ މުސްތަގްބަލްގަ އަޅުގަނޑަށް ފެންނާނެ މިހާރު އަޅުގަނޑު މިދަނީ ކޮންމެ ފެމިލީއަކުން ވެސް ބަލަނީ އަބަދުވެސް ތިން ކޮޓަރީގެ އެޕާޓްމަންޓެއް ހޯދަން ނޫނީ ހަމަ ހަތަރު ކޮޓަރީގެ އެޕާޓްމަންޓެއް ހޯދަން. އެ ބެލެވޭ ސަބަބަކަށް ވެފަ މިއޮންނަނީ ރެންޓަށް ބަލާއިރު ފެމިލީތައް ގުޅިގެން އެފޯޑް ކުރެވޭނެ. ވަން ރޫމް ވަން ފެމިލީ ކާ ގޮތަށް ދިރިއުޅުން މިހިރީ. އެކަމް އެއީކީ ގިނަ ފަހަރަށް އެ ފެމިލީތަކުން ވެސް އަސްލު ހަގީގަތުގަ ބޭނުންވާ ގޮތެއް ނޫން. ބޭނުންވާނެ ހަމަ ކޮންމެ ފެމިލީއެއް ވެސް އެ ބޭނުންވާ ޕްރައިވެސީއާ އެއްކޮށް ވަކިން އުޅެން. އެގޮތަށް ބޭނުންވާއިރު އަޅުގަނޑަށް ހީވަނީ މިހާރު މާކެޓަށް މި ނުކުންނަ ވަން ރޫމް އެޕާޓްމަންޓް، ޓޫ ރޫމްސް އެޕާޓްމަންޓް، ތްރީ، ފޯ އަންނައިރު މި ޕެންޝަން ފަންޑުގަ ހުރެދާނެ ވަން ރޫމް އެޕާޓްމަންޓެއްގެ 20% ހިއްސާ ކުރޭ ވަރުގެ ލާރި. އެހެން ވެއްޖެއްޔާ ފުރަތަމަ އެ މެރީ ކައިވެނި ކޮށްފަ އެ ދެމަފިރިންނަށް އަދި ކުއްޖެއް ނުލިބި ނޫނީ އެއް ކުއްޖަކާ އެއްކޮށް ވަން ރޫމް އެޕާޓްމަންޓެއްގަ އުޅެފަ ދެން އެބަ ފުރުސަތު އަޕްގްރޭޑް ވުމުގެ ޓޫ ރޫމްސް ނޫނީ ތްރީ ރޫމްސް މުސްތަގްބަލްގަ. އެ އެޗްޑީއެފްސީގެ ލޯން ނުވަތަ ހައުސިން ފެސިލިޓީތަކަކީ ވެސް ހަމައެކަނި އެއްބޭފުޅަކަށް އެއް ލޯން ނޫނީ އެއް ފެސިލިޓީއެއް ނޫން. ބޭފުޅެއްގެ އާމްދަނީ ސަޕޯޓް ކުރާ ކަމަށް ވެއްޖިއްޔާ ދެން ހުރި ފުރުސަތުތަކެއް އެބައިން ކިތަންމެ ފެސިލިޓީއަކަށް ނޫނީ ކިތަންމެ ލޯނަކަށް ދިޔުމުގެ ވެސް. އެހެން މި ވިޔަފާރިއަކީ ވެސް މުސްތަގްބަލްގަ އަޅުގަނޑަށް ހީވަނީ ތަފާތު ވިޔަފާރިއެއް ރާއްޖޭގަ ވަރަށް ފުޅާ ދާއިރާއެއްގަ ކުރިއަށް ދާނެ ވިޔަފާރިއެއް. މި ފްލެޓް އިމާރާތް ގަނެ ވިއްކޮށް މަރާމާތުކޮށް އެ ރިއަލް އެސްޓޭޓް ބިޒްނަސްއަކީ. އެހެން މި ޕެންޝަންގަ ކޮންމެހެން މަޖްބޫރު އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މަޖުބޫރެއް ނޫން ތްރީ ރޫމްސްގެ އެޕާޓްމަންޓެއް ގަނެވޭ ވަރުގެ 20% އެންމެ ބޭފުޅެއްގެ ހުންނާކަށެއް. އޭގަ އަޅުގަނޑު ދެންނެވިހެން ހަމަ ފުރަތަމައިން ވަން ރޫމް، ދެން ޓޫ ރޫމްސް އެ ފެމިލީގަ ނޫނިޔާމު ގިނަ ފެމިލީތަކުން ވެއްޖިޔާމު ހަމަ ދެންމެ މަނިކު ވިދާޅުވި ގޮތަށް އެ ބައިވެރިވެވިދާނެ. މަންމަޔާ ބައްޕަ ދަރިންނަށް އެބަ އާދެވޭ އެއް ލޯނަށް، ނޫނީ ދެމަފިރިންނަށް އެބަ އާދެވޭ. އެގޮތަށް ބަލާއިރު އެގޮތަށް ޕޫލް ކުރެވިދާނެ އެ ފަންޑު ވެސް. ދެން 20% ސޭވިންއަކީ ކުރީގަ ސަމީން ވިދާޅުވި ގޮތަށް އަޅުގަނޑުމެންނަކަށް ނުފެނޭ މީ ސޭވް ކުރާނެ މާ ބޮޑު ރީޒަންއެއް. މިހާރު އަޅުގަނޑު އެބަ ފެނޭ ރީޒަން އެޕާޓްމަންޓް ގަތުމަށް ނޫނީ މިހިރީ އަޅުގަނޑު ހަމަ މުސްތަގްބަލުގަ ކުރެވެން ހުރި ކަންތައްތައް. އޭގަ ރީޒަންއެއް ކްރިއޭޓް ކުރެވުނީމަ ގިނަ ފަހަރު މި ސޭވް ކުރެވޭތަން މި އަންނަނީ. އަޅުގަނޑު ދެންނެވި ގޮތުގަ ވަރަށް ހަމަ ރަނގަޅު ސްކީމެއް މި. ދެން އެޗްޑީއެފްސީން އަބަދުވެސް ބަލާނެ މިކަހަލަ ސްކީމްތަކުގަ އެޗްޑީއެފްސީން ދެވޭނެ އެންމެ ދަށް ރޭޓަށް، އެންމެ ދިގު މުއްދަތަކަށް މި ބައްޓަން ކުރެވޭތޯ މި ވިޔަފާރީގެ. ހަމަ މި ސްކީމް އެޗްޑީއެފްސީން މަސައްކަތް ކުރަނީ މިހާރު ދޭ ރޭޓަށް ވުރެން ވެސް ދަށްކޮށް، އެންމެ ދަށް ރޭޓެއްގަ އެންމެ ދިގު މުއްދަތަކަށް ފައިސާ ދެއްކުމުގެ އިންތިޒާމްތައް ހަމަޖެހޭ ކަހަލަ ގޮތަކަށް މި އެޗްޑީއެފްސީގެ ކަސްޓަމަރުންނަށް އެންމެ ލުއި ގޮތަކަށް ދެވޭތޯ. އަދި ހަމަ މި ފުރުސަތުގަ އަޅުގަނޑު ފާހަގަކުރަން އެޗްޑީއެފްސީން އަޅުގަނޑުމެން މި އިންޓްރެސްޓް ރޭޓް ކަނޑައަޅާ ނުވަތަ މި ފެސިލިޓީތަކުގެ މި އޮންނަ އެ ޕަސެންޓޭޖްތައް، ޕްރޮފިޓް ޝެއާ ޕަސެންޓޭޖް ކަނޑައެޅުމުގަ އަޅުގަނޑުމެން ރޭޓް ކަޓެއް ގެންގުޅޭ ކަމުގަ ވެއްޖިއްޔާމު އެއީ ކުރީގަ ނަގާފަހުރި ފަރާތްތަކަށް ވެސް އޭގެ ބެނެފިޓް ވާ ގޮތަށް އަޅުގަނޑުމެން މި ކުރަނީ. އެ އެޗްޑީއެފްސީ ފައިދާވާ ކަމަށް ވެއްޖިއްޔާމު އެ ފައިދާ އަޅުގަނޑުމެން ހަމަ އަޅުގަނޑުމެން ކަސްޓަމަރުންނަށް، އެގްޒިސްޓިން ކަސްޓަމަރުންނަށް ވެސް ހަމަ އެ ހިއްސާ ކުރާނެ، އޭގެ ނަފާވާ ގޮތަކަށް ބައްޓަން ކުރާނެ. ކިހިނެއްތޯ މަނިކު، މި ތިބޭފުޅުންގެ ފަންޑު ބޭނުން ކުރައްވާއިރުގަ މިގޮތަށް ބޭނުން ކުރެވޭއިރުގަ، ހުރިހާ ބޭފުޅުންނަށް ވެސް ހަމަ ފުރުސަތުތަކެއްތޯ މި އޮންނަނީ؟ އެ ސުވާލު މި ދަންނަވާ ސަބަބަކީ މީގެ ތެރޭގަ ހަމަ އެކި އުމުރުގެ ބޭފުޅުން ތިއްބަވާނެ. މިހާރުވެސް މީގެ ތެރޭގަ ތަންކޮޅެއް ދޮށީ އުމުރުގެ ބޭފުޅުން ތިއްބަވާނެ، ވަކި ހިސާބަކުން ލޯނުގެ މުއްދަތު ނުނިމެނިސް ފަހަރުގަ އެ ބޭފުޅެއްގެ ޕެންޝަންގެ އުމުރު ހަމަވެގެން އެހެންނޫންތޯ އެ ޕެންޝަން ލިބިވަޑައިގަންނަވާ އުމުރަށް އަޅާފާނެ. އެހެން ކަމަށް ވެއްޖެއްޔާ އެ ބޭނުން ކުރެވުމުގަ ކޮންކޮން އުސޫލުތަކެއްތޯ ގާއިމް ކުރެވިފަ ހުރީ؟ މި އަޅުގަނޑު ކުރިން ފެއްޓުމުގެ ކުރިން ވެސް ދެންނެވި ޕެންޝަން ފަންޑަކީ ޕެންޝަން ފައިސާ މި ޖަމާ މި ކުރާ ކަމަކީ ޕެންޝަނެއްގެ ނިޔަތުގަ. އެހެންވީމަ، އެ މަފްހޫމް ގެއްލިގެން ނުވާނެ އަޅުގަނޑުމެން ކުރާ އަދި ވަކިވަކި ސްކީމްތައް ހިނގި ކަމުގަ ވިޔަސް އެމީހެއްގެ މުސްކުޅިވާ ދުވަހު އެމީހަކަށް ޕެންޝަނެއް ދެވޭނެ ގޮތް އަބަދުވެސް އަޅުގަނޑުމެން ހަނދާން ބަހައްޓަން ޖެހޭނެ. އެހެންވީމަ، ޕެންޝަނެއްގެ ބޭނުން އާންމު ގޮތެއްގަ މި ޖެހެނީ ހަމަ އާންމު ގޮތެއްގަ ނޫން، ޖެހޭނީ އުމުރުން ދުވަސްވީ ވަރަކަށް. އެހެން ނޫންތޯ؟ އެންމެ ޒުވާން އިރުގަ ޕެންޝަނަކާ ދޭތެރޭ ނުވެސް ވިސްނާނެ. އެހެންވީމަ، އޭރު އަދި މިސާލަކަށް ވަޒީފާއަށް މި ވަންނަނީ 20، 25ގަ ވަޒީފާއަށް ވަންނައިރު އަދި 40، 45 އަހަރުގެ ރާސްތާގެ ވާހަކަ މި ދެކެވެނީ ޕެންޝަނުގެ ވާހަކަ ދައްކާއިރު. އެހެންވީމަ، އަޅުގަނޑުމެން ހަމަ އެ ވިސްނުން ބައްޓަން ކޮށްގެން ޒުވާނުންނަށް ހަމަ އިތުރު ފުރުސަތެއް ގޮތުގަ އަޅުގަނޑުމެން ޒުވާނުން މިހާރު ޒުވާނުންނޭ އަޅުގަނޑު މި ދެންނެވީ އަޅުގަނޑުމެންގެ ގަވާއިދުގަ ހަދާފަ އޮންނާނެ 35 އަހަރުން ދަށުގެ މުވައްޒަފުން ގޮތުގަ ސޭވް ކުރި ހުރިހާ އެއްޗެއް އެމީހަކަށް އަނެއްހެން މިހާރު ހައުސިން އޯނަރޝިޕަށް ކޮލެޓަރައިޒް ކުރެވޭނެ ގޮތަށް. އެއީ 100%. އެއީ އެމީހެއް މިހާރު ސޭވް ކޮށްފަ ހުރި ހުރިހާ އެއްޗެއް ހަމަ މި ކޮލެޓަރައިޒް ކުރެވޭނެ، ރަހުނު ކުރެވޭނެ ގެދޮރު ގަތުމަށްޓަކާ. އެކަމު 35 އަހަރާ 49 އަހަރަށް އަޅުގަނޑުމެން އޮންނާނެ 80%. އަދި 50 އަހަރު މަތީގެ މީހުންނަށް 60 އަހަރާ ދޭތެރޭ 50%. އެއީ މި ދެންނެވިހެން 50 އަހަރާ ހިސާބަށް ދިޔާމަ ދެން މި މުހިއްމުވަނީ ގެއެއް ނޫން. އަޅުގަނޑުމެން މި އާންމުކޮށް މި ދަންނަވާ ކަމަށްވަންޏާމު އޭރު ހުންނާނީ ގެއެއް ހޯދިފަ އެވަރު އުމުރަކަށް ދާއިރު އާންމުކޮށް. ދެން ބޭނުންވަނީ އެ މުސްކުޅިވާ ދުވަހު ޕެންޝަނެއް. މޭރުމުން އަޅުގަނޑުމެން ބަހާލާފަ އޮންނާނެ. އެހެންވީމަ، މި ހަމަހަމަ އުސޫލެކޭ އަޅުގަނޑަށް ދަންނަވަން މި ޖެހެނީ، މި ފުރުސަތު ކޮންމެ މީހަކަށް ވެސް އެބައޮތޭ އިނގޭތޯ އެކަމުގެ. އެހެންވީމަ އެކަމަކު، ޕެންޝަނުގެ ފުރުސަތު ގެއްލިގެން ނުދާ ގޮތަށް އަޅުގަނޑު މިކަހަލަ ސްކީމް ބައްޓަން ކުރަން މި ޖެހެނީ.